Right, now coming to next problem in this exercise. Find the foot of the perpendicular from 4 comma 1 to the line 3x minus 4y plus 12 is equal to 0. So already mana ee model ku sambandhichi aa theorem degare oka problem kuda nerchukunnam mana inka adhe procedure chestuntam malli kaapothe manaki exercise lo problem ichadu kabatti so aa problem ni manam ikkada discuss chesukovadam jarugutundi already manaki exercise ade object concept cheppetappudu chesam already oka problem ni manam సో ఇప్పుడు ఫుట్ ఆఫ్ ద పర్పెండిక్యులర్ సో 3 లో ఫస్ట్ బిట్ మనం డిస్కస్ చేసుకుంటున్నాం ఇక్కడ అందులో సెకండ్ బిట్ మీరు చేయాల్సి ఉంటుందిరా 3 లో సెకండ్ బిట్ ఫైండ్ ద ఫుట్ ఆఫ్ ద పర్పెండిక్యులర్ ఫ్రమ్ 4 కామా 1 టు ద లైన్ 3x మైనస్ 4y ప్లస్ 12 ఈక్వల్ టు 0 సో మనకి ఫార్ములా ఏదైతే ఉందో ఆ స్టేట్మెంట్ మైండ్ లో ఉండాలి ఫుట్ ఆఫ్ ద పర్పెండిక్యులర్ ఫ్రమ్ x1 y1 టు ద లైన్ ax plus by plus equal to 0 is x1 y1 అప్పుడు రిలేషన్ మన ఫస్ట్ స్టేట్మెంట్ అంటే ఇచ్చిన పాయింట్ x1 y1 అలాగే లైన్ ax plus by plus equal to 0 we have to find the foot of the perpendicular that is the point h comma k మనం ఫైండ్ అవుట్ చేయాలి జస్ట్ యూస్ ద ఫార్ములా టు ఫైండ్ ద foot of the perpendicular దట్స్ ఆల్ So if h comma k is the foot of the perpendicular from 4 comma 1 to the line 3x minus 4y plus 12 equal to 0, then h minus x1 by a equal to k minus y1 by b equal to minus half ax1 plus by1 plus e by a square plus b square. So x1 y1, we are given x1 y1 and ax plus by plus c values equation. So substitute cheskunda rattuga h minus x1 ante 4. By a value ante 3. That is equal to k minus y1 ante ikkada 1 undara by b value ante y coefficient to b. That is here y coefficient is minus 4. Is equal to minus half ax1. Minus alage raskoni ax1 plus by1 plus c means substitute the point as it is in the line. That is 3 into 4 minus 4 into 1 plus 12 divided by a square plus b square is 3 square plus 4 square. That is 9 plus 16. So numerator value is 12 plus 12, 24 minus 4, 20. Minus 20 by 25. RHS value is minus 20 by 25. 4, 5 fours are 5 fives are cancelled. Minus 4 by 5. That means h minus 4 by 3 is equal to minus 4 by 5. Then you will get h value. Similarly, k minus 1 by minus 4 equal to minus 4 by 5. From this, we can get the value of k. So h minus 4 equal to minus 12 by 4 and k minus 1 equal to 16 by 4. Therefore, h is equal to minus 12 by 5 plus 4 and k is equal to 16 by 5 plus 1. Now take LCM, this becomes LCM is 5, that is a minus 12 plus 20 by 5 and 16 plus 5 by 5. So that is 8 by 5 and 21 by 5. So ikkada meeru minus 12 by 5 plus 4 ante 4 5 is 20 vastundra. LCM 5 aithe 20 ikkada numerator value minus 12 plus 20, that is 8. అలా ఇక్కడ ఎల్సిఎం 5 వస్తుంది అప్పుడు 16 ప్లస్ 5 బై 5 వస్తుంది దట్ ఇస్ 21 బై 5 దేర్ ఫర్ ఫుట్ ఆఫ్ ద పర్పెండిక్యులర్ ఇస్ ఈక్వల్ టు 8 బై 5 కామా 21 బై 5 జస్ట్ ఫార్ములా యూస్ చేసుకోవడం క్యాలిక్యులేట్ చేసుకోవడం నెక్స్ట్ వన్ నన్ను సెకండ్ బిట్ మీరు చేసుకోండిరా నెక్స్ట్ ప్రాబ్లం నంబరు 4 ఇది Find the image of the point with respect to the line 3x. Image of the point 1 comma 2 with respect to the line 3x plus 4y minus 1 equal to 0. So then you got a same formula almost. Chinna difference untundi formula lo. A third term lo minus 2 untundi. Ante theda. Migitha anta same as it is formula remaining anta lo. Same step malli. Let h comma k be the image of the point 1 comma 2 with respect to the line.
So therefore, h minus x1 by a equal to k minus y1 by b equal to minus 2 times of ax1 plus by1 plus c by a square plus b. Each in a small difference untundra ante. Same as it is ga, each in a point x1 y1. h minus 1 by a value 3 outundi. K minus y1 ante ekkada value 2 undra y1 value. K minus 2 by b value ante y coefficient that is 4 is equal to minus 2 into ax1 plus by1 plus c ante intakumundu modale direct ga point teeskoni line lo substitute cheyandi that is 3 into 1 plus 4 into 2 minus 1 by a square plus b square. So ikkada numerator value 3 plus 8 11 minus 1 10 10 into 2 minus 20 అవుతుంది ఇక్కడ minus 2 కాబట్టి minus 20 by again 25 minus 20 by 25 అంటే that is minus 4 by 5 h minus 1 by 3 equal to k minus 2 by 4 equal to minus 4 by 5 అగైన్ ఈక్వల్ చేయండి ఇప్పుడు హెచ్ మైనస్ వన్ ఈజ్ ఈక్వల్ ఈ రెండు ఈక్వల్ చేసుకుంటే హెచ్ మైనస్ వన్ వాల్యూ మైనస్ 12 బై 5 కే మైనస్ 2 వాల్యూ మైనస్ 16 బై 5 సో దెన్ హెచ్ వాల్యూ మైనస్ 1 రైట్ సైడ్ తీసుకొస్తే మైనస్ 12 బై 5 ప్లస్ 1 అలాగే కే వాల్యూ 2 మైనస్ 16 బై 5 లేదా మైనస్ 16 బై 5 ప్లస్ 2 ఎట్లయినా పర్వాలేదు కొంతమందికి ఎల్సిఎం తీసుకోవడం కన్ఫ్యూజ్ అవుతారు కాబట్టి ప్లస్ టర్మ్ ముందు మైనస్ టర్మ్ తర్వాత రాసుకోవడం గుర్తుపెట్టుకోండి ఎప్పుడు కూడా టూ టర్మ్స్ కి ఎల్సిఎం తీసేటప్పుడు ఎప్పుడు కూడా పాజిటివ్ టర్మ్స్ ఏమైనా ఉంటే ముందు ప్లస్ టర్మ్ రాసుకోండి తర్వాత నెగిటివ్ టర్మ్ రాసుకొని అప్పుడు ఎల్సిఎం తీసుకోండి కన్ఫ్యూజన్ లేకుండా ఉంటుంది అంటే కొంతమంది క్యాలిక్యులేషన్స్ మిస్టేక్స్ చేస్తారు కాబట్టి వాళ్ళ కోసం చెప్తున్నది రైట్ సో ఇక్కడ ఎల్సిఎం 5 అవుతుంది అప్పుడు 5 మైనస్ 12 బై 5 అంటే మైనస్ 7 బై 5 హెచ్ వాల్యూ అలాగే 2 5 is 10 మైనస్ 16 డివైడెడ్ బై 5 దట్ ఇస్ మైనస్ 6 బై 5 వస్తుంది సో దట్ ఇస్ ద వాల్యూస్ ఆఫ్ హెచ్ అండ్ కే సో దేర్ ఫర్ ఇమేజ్ ఇస్ ఈక్వల్ టు మైనస్ 7 బై 5 కామా మైనస్ 6 బై 5 సో మరి ఇప్పుడు ఈ ఇమేజ్ కే మనం డిఫరెంట్ నేమ్స్ కూడా ఉన్నాయని చెప్పుకున్నాం రిఫ్లెక్షన్ అనే వర్డ్ వాడతారు find the reflection of the point with respect to the line ani cheppesi leda inkoka vidhanga mari a b rendu points e andulo a point istaru and oka line ichesi the line is perpendicular bisector of ab bar then find b ani kuda antaru ante appudu b is image of a with respect to the line e avutundi mari ippudu indulo problem number 5 ade icharu chudandra problem number 5 అది మీరు చేయాల్సి ఉంటుంది అంటే డైరెక్ట్ ఇమేజ్ కనుక్కోవటమే అందుకనే లీవ్ చేసాము ఆ ప్రాబ్లమ్ని మీరు చేయాలి కంపల్సరీగా ఇఫ్ ఎక్స్ మైనస్ 3y మైనస్ 5 ఈక్వల్ టు 0 ఈజ్ ద పర్పెండిక్యులర్ బైసెక్టార్ ఆఫ్ ఏబీ బార్ అండ్ ఏ మైనస్ 1 కామా మైనస్ 3 దెన్ ఫైండ్ బి సింప్లీ ద ఇండైరెక్ట్ మీనింగ్ ఈజ్ ఇమేజ్ ఆఫ్ ఏ బి ఈజ్ కాల్డ్ ఇమేజ్ ఆఫ్ ఏ అని సో అప్పుడు ప్రాబ్లం నెంబర్ 5 ఇమేజ్ సేమ్ అదే విధంగా చేసుకోండి లెట్ సేమ్ స్టెప్స్ రాసుకోండి ఇబ్బంది ఏం లేదు అలాగే మరి ప్రాబ్లం నెంబర్ 6 కూడా అదే చూడండి ఇఫ్ 2x మైనస్ 3y మైనస్ 5 ఈక్వల్ టు 0 ఇస్ ద పర్పెండిక్యులర్ బైసెక్టార్ ఆఫ్ ద లైన్ సెగ్మెంట్ జాయినింగ్ 3 కామా మైనస్ 4 అండ్ ఆల్ఫా కామా బీటా దెన్ ఫైండ్ ఆల్ఫా ప్లస్ బీటా అడుగుతున్నారు అంటే ఫస్ట్ ఫైండ్ ఆల్ఫా బీటా దెన్ వీ కెన్ గెట్ సమ్ ఆఫ్ ద వాల్యూ కోఆర్డినేట్స్ ఆల్ఫా ప్లస్ బీటా అంటే ఆల్ఫా బీటా కనుక్కోవటం అంటే అగైన్ ఇమేజ్ క్యాలిక్యులేట్ చేయటం same procedure given alpha beta from the given data alpha beta is the reflection that is image of 3 comma minus 4 with respect to the line 2x minus 3y minus 5 equal to 0 mundu formula veddam image formula h minus x1 by a equal to k minus y1 by b equal to minus 2 of ax1 plus by1 plus c by a square plus b square ఇక్కడ హెచ్ కామా కే ప్లేస్ లో ఆల్ఫా కామా బీటా ఇచ్చారు ఎక్స్ వన్ వై వన్ ప్లేస్ లో 3 కామా మైనస్ 4 ఇచ్చారు అలాగే లైన్ ఏఎక్స్ ప్లస్ బివై ప్లస్ సి అంటే ఇది ఏ వాల్యూ 2 బి వాల్యూ మైనస్ 3 సి వాల్యూ మైనస్ 5 ఇంక ఈ వాల్యూస్ అన్ని ఫార్ములా సబ్స్టిట్యూట్ చేయండి దట్ ఇస్ ఆల్ఫా మైనస్ 3 బై ఏ అంటే 2
is equal to beta minus y1 ante plus 4 by b value minus 3 is equal to minus 2 into ax1 plus by1 plus n directly point తీసుకెళ్లి లైన్ లో సబ్స్టిట్యూట్ చేయండి 2 into 3 minus 3 into minus 4 minus 5 ante that is a 6 plus 12 minus 5 by a square plus b square ante 4 plus 9 13 అవుతుంది so again this is 12 plus 6 18 18 minus 5 13 13 by 13 cancel అవుతుందిరా only minus 2 వస్తుంది ఈ బ్రాకెట్ లో వాల్యూ 13 డినామినేటర్ 13 ఉంది క్యాన్సిల్ అయిపోయి ఓన్లీ మైనస్ 2 మిగిలిపోతుంది సో దేర్ఫర్ ఆల్ఫా మైనస్ 3 బై 2 ఈక్వల్ టు మైనస్ 2 అంటే అప్పుడు ఆల్ఫా మైనస్ 3 వాల్యూ మైనస్ 4 అవుతుంది బీటా ప్లస్ 4 వాల్యూ ప్లస్ 6 అవుతుంది ఫ్రమ్ దిస్ వి కెన్ రైట్ ఆల్ఫా ఇస్ ఈక్వల్ టు మైనస్ 1 బీటా ఇస్ ఈక్వల్ టు 2 So alpha value minus 1, beta value 2. But we have to find alpha plus beta. That is a minus 1 plus 2 that is equal to 1. So ikkada koncha extra alpha beta values calculate cheyadame kaakunda alpha plus beta value calculate cheyamannaru. Just alpha plus beta calculate chesukondi saripothundi. Same problem number 5 kuda inki ide steps raasukondi saripothundi. Just alpha beta enta varake calculate chesi vadilesthe chaalu. లేదా డైరెక్ట్ ఆల్ఫా బీటా ప్లస్ హెచ్ కామాకే బి హెచ్ కామాకే అనుకుంటే హెన్స్ బి ఇస్ ద ఇమేజ్ ఆఫ్ పాయింట్ మైనస్ వన్ కామా మైనస్ త్రీ విత్ రెస్పెక్ట్ టు ద లైన్ సేమ్ స్టెప్స్ సో నో చేంజింగ్ అవి ఒకసారి అందరూ కూడా జాగ్రత్తగా వర్కౌట్ చేసుకోండి అక్కడ ప్రాబ్లం నంబర్ 6 అది సో అందరికీ ఫుట్ ఆఫ్ ద పర్పెండిక్యులర్ ఇమేజ్ క్యాలిక్యులేట్ చేసుకోవటము వచ్చినట్లే కదా అందరికీ హలో రైట్ ఓకే సో జస్ట్ ఫార్ములా బై హ్యాట్ చేసుకోవటం అప్లై చేయటం మెయిన్ ఫార్ములా అప్లికేషన్ రావాలి ఎలా అప్లై చేస్తున్నాం అనేది ఏది ఫార్ములా బై హ్యాట్ చేసినంత మాత్రాన వీలు పడుతుంది ప్రాబ్లమ్స్ మీరు చేస్తేనే ప్రాక్టీస్ చేస్తేనే ఈజీగా అప్లై చేయొచ్చు మనం రైట్ నెక్స్ట్ అదేవిధంగా ఇదే ఎక్సర్సైజ్లో లాంగ్ ఆన్సర్ క్వశ్చన్స్ చూద్దాం ఒకసారి లాంగ్ ఆన్సర్ ప్రాబ్లమ్స్ సో ఈ లాంగ్ ఆన్సర్ ప్రాబ్లమ్స్ లో జస్ట్ ఒక 1-2 ప్రాబ్లమ్స్ మాత్రం ఇంపార్టెంట్ ఉన్నాయిరా బట్ రిమైనింగ్ కూడా నేర్చుకుంటే ఆబ్జెక్టివ్ లో యూజ్ఫుల్ గా ఉంటాయి ఇవి రైట్ ఫస్ట్ వన్ ఫైండ్ ద యాంగిల్స్ ఆఫ్ ద ట్రయాంగిల్ ఫార్మ్డ్ బై ద లైన్స్ ఆల్రెడీ మనకి విఎస్ఏక్యూ లో ఫస్ట్ ప్రాబ్లం చేసాం మనం ఫైండ్ ద యాంగిల్ బిట్వీన్ ద టూ లైన్స్ ఇక్కడ ఏమిస్తున్నాడు త్రీ లైన్స్ ఇచ్చేసి ఫైండ్ ద అంటే త్రీ లైన్స్ ఒక ట్రయాంగిల్ ని ఫామ్ చేస్తున్నాయట దెన్ ఫైండ్ ద యాంగిల్స్ ఆఫ్ ద ట్రయాంగిల్ అంటున్నారు ఫైండ్ ద యాంగిల్స్ ఆఫ్ ద ట్రయాంగిల్ అంటే అప్పుడు ఏం చేస్తాం ఈక్వేషన్ 1 2 3 త్రీ లైన్స్ గా త్రీ సైడ్స్ కాబట్టి త్రీ ఈక్వేషన్స్ తీసుకుంటాం 1 2 3 అంటే అప్పుడు త్రీ యాంగిల్స్ ఫైండ్ అవుట్ చేయాలి అంటే అప్పుడు మీకు త్రీ యాంగిల్స్ అంటే ఫస్ట్ 1 కి 2 కి మధ్యలో యాంగిల్ ఆల్ఫా అనుకోండి రెండవది 2 3 కి మధ్యలో యాంగిల్ బీటా అలాగే 1 3 కి మధ్యలో యాంగిల్ గామా అనుకోండి లేదా ఒకటి ఏ ఒకటి బి ఒకటి సి మీ ఇష్టం ఏబిసిలు అనుకోవచ్చు లేదా ఆల్ఫా బీటా గామా అనుకోవచ్చు మీ ఇష్టం ఏబిసి అనుకున్నారనుకోండి ఏ సమ్ ఆఫ్ ద యాంగిల్స్ ఇన్ ఏ ట్రయాంగిల్ 180 డిగ్రీస్ అవుతుంది అదే ఆల్ఫా బీటా గామా అనుకున్నారు అనుకోండి అప్పుడు ఆల్ఫా ప్లస్ బీటా ప్లస్ గామా ఈక్వల్ టు 180 డిగ్రీస్ రాసుకోవాలి అంతే వేరే ఏం లేదు రైట్ సో ఇప్పుడు ఆల్ఫా అన్నాం కాబట్టి ఇక్కడ అప్పుడు కాస్ ఆల్ఫా ఫార్ములా టూ లైన్స్ ఇచ్చేసారు దెన్ యూజ్ కాస్ ఆల్ఫా ఫార్ములా సో వాట్ ఈస్ ద ఫార్ములా టు ఫైండ్ ద యాంగిల్ బిట్వీన్ ద టూ లైన్స్ బై యూజింగ్ కాస్ థీటా ఫార్ములా అంటే ఫస్ట్ లైన్ ఏ వన్ ఎక్స్ ప్లస్ బి వన్ వై ప్లస్ సి వన్ ఈక్వల్ 0 ట్రీట్ చేసుకోండి అలాగా సెకండ్ లైన్ ని ఏ టు ఎక్స్ ప్లస్ బి టు వై ప్లస్ సి టు ఈక్వల్ 0 లాగా ట్రీట్ చేసుకోండి దెన్ కాస్ థీటా ఫార్ములా ఇదిరా మాడ్యులస్ ఆఫ్ ఏ వన్ ఏ టూ ప్లస్ బి వన్ బి టూ బై రూట్ ఆఫ్ ఏ వన్ స్క్వేర్ ప్లస్ బి వన్ స్క్వేర్ ఇంటూ రూట్ ఆఫ్ ఏ టూ స్క్వేర్ ప్లస్ బి టూ స్క్వేర్ అది ఫార్ములా మనకి సో ఇక్కడ ఏ వన్ ఏ టూ అంటే 5 ఇంటూ 1 ప్లస్
b1 b2 అంటే 3 ఇంటూ 1 డివైడెడ్ బై రూట్ ఆఫ్ a1 స్క్వేర్ ప్లస్ b1 స్క్వేర్ 5 స్క్వేర్ ప్లస్ 3 స్క్వేర్ ఇంటూ రూట్ ఆఫ్ a2 స్క్వేర్ ప్లస్ b2 స్క్వేర్ అంటే 1 స్క్వేర్ ప్లస్ 1 స్క్వేర్ సో దిస్ ఇస్ 5 ఇంటూ 1 5 ప్లస్ 3 ఇంటూ 1 3 5 ప్లస్ 3 8 బై డెనామినేటర్ రూట్ ఆఫ్ దిస్ ఇస్ 34 అండ్ దిస్ ఇస్ రూట్ 2 8 బై రూట్ 34 ఇంటూ రూట్ 2 సో అగైన్ सो इकड़ मन की रूट 34 कैन बी रिटन एज 17 इंटू 2 रास्कोच्चु अड़ रूट 17 इंटू रूट 2 रायच्चु दीनि रूट 2 इंटू रूट 2 2 अवुतुंदी अकड़ 2 4 जे मन कैंसिल चेसुकोच्चु तर्वात ई रूट 2 इंटू रूट 2 2 अयिपोयि 2 4 जे कैंसिल चेसुकुंटे 5 बै रूट 4 बै रूट 17 अवुतुंदी सो दट इज द वाल्यू आफ कास आलफा देयरफॉर आलफा इज ईक्वल टू कास इनवर्स cos value right side ki vaste cos inverse of course meeku inka inverse trigonometric function avvaledu kabatti idi ela vachindo doubtful ga untundi but ila raastharane atla mind lo unchukondi ok sari ide procedure meeku manaki change of axis chapter lo na discuss chestunnam tan theta is equal to some value isthe appudu theta equal to tan inverse raaskotam akade mana discuss chestunnam ante cos alpha value ఇంక్లినేషన్ ఇస్తారు మనకు అక్కడ స్ట్రైట్ లైన్ స్టార్టింగ్ లో కూడా ఉన్నాయి ఇలాంటి మోడల్స్ సో దిస్ ఇస్ ద వాల్యూ ఆఫ్ ఆల్ఫా దట్ ఇస్ కాస్ ఇన్వర్స్ 4 బై రూట్ 17 రా నెక్స్ట్ సెకండ్ యాంగిల్ బిట్వీన్ 1 అండ్ 2 ఆర్ అంటే ఇప్పుడు ఒక యాంగిల్ కాస్ ఇన్వర్స్ 4 బై రూట్ 17 అయితే అదర్ యాంగిల్ పై మైనస్ తీటా వన్ యాంగిల్ ఇస్ తీటా అయితే అదర్ యాంగిల్ పై మైనస్ తీటా మనకి సో అదర్ యాంగిల్ ఇస్ పై మైనస్ కాస్ ఇన్వర్స్ 4 బై రూట్ 17 అవుతుంది సో ఇవి టూ యాంగిల్స్ బట్ అందులో ఏ యాంగిల్ అనేది మనం తర్వాత లాస్ట్లో కన్ఫర్మ్ చేయాలి పర్ఫెక్ట్ యాంగిల్ ఏంటి అనేది నెక్స్ట్ ఇఫ్ బీటా ఈజ్ అన్ యాంగిల్ బిట్వీన్ ద లైన్స్ 2 అండ్ 3 సో 2 3 లైన్స్ అక్కడ ఉన్నాయి అబ్జర్వ్ చేసుకోండి ఇప్పుడు కాస్ తీటా డైరెక్ట్గా కాస్ బీటా అప్లై చేస్తాం cos beta is equal to a1 a2 అంటే 1 into 2 plus b1 b2 అంటే 1 into 1 divided by root of a1 square plus b1 square into root of a2 square plus b2 square so 2 plus 1 3 by root 2 into root 5 that is a 3 by root 10 therefore beta is equal to cos inverse 3 by root 10 so this is one angle so other angle of that have other angle between those two lines is pi minus cos inverse 3 by root 10 therefore angle between 2 and 3 are cos inverse 3 by root 10 comma pi minus cos inverse 3 by root 10 one angle is theta other angle is pi minus theta next 1 and 3 madhi angle iskondi if gamma is an angle between the lines 1 and 3 వన్ అండ్ త్రీ లైన్స్ కూడా అక్కడ మెన్షన్ చేసాము అబ్జర్వ్ చేయండి మీరు రాసుకొని అక్కర్లేదు క్లౌడ్లో ఉన్న టర్మ్స్ మీరేం రాయక్కర్లేదురా ఎందుకంటే మీకు నోట్స్లో క్లియర్గా 1 2 3 పక్క పక్కనే కనబడతాయి ఇక్కడంటే నాకు స్లైడ్ మారుతుంది కాబట్టి అలా కనపడదు కాబట్టి నేను అక్కడ క్లౌడ్లో రాసి పెట్టుకుంటాను మీకు కూడా కనిపించడం కోసం ఈజీగా ఉంటుంది అగైన్ కాస్ గామా ఇస్ ఈక్వల్ టు a1 a2 ప్లస్ b1 b2 మళ్ళీ అంటే 5 into 2 plus 3 into 1 by root of 5 square plus 3 square into root of 2 square plus 1 square. That is a 10 plus 3, 13 by root 5 into root 34. That is a 13 by root 170. So root A into root B into root of AB raskochu. That is a root of 170 avutundi manaki. సో ఇది కాస్ గామా దేర్ ఫోర్ మనకి గామా ఈక్వల్ టు కాస్ ఇన్వర్స్ 13 బై రూట్ 170 సో యాంగిల్ బిట్వీన్ 3 అండ్ 1 ఆర్ కాస్ ఇన్వర్స్ 13 బై రూట్ 170 కామా పై మైనస్ కాస్ ఇన్వర్స్ 13 బై రూట్ 170 బట్ ఇక్కడ ప్రతి చోట మనము 2 2 యాంగిల్స్ రాసాము బట్ ఫైనల్గా యాంగిల్స్ ఆఫ్ ఏ ట్రయాంగిల్ అంటే ప్రతి యాంగిల్ యూనిక్గానే ఉంటుంది మనకి యాంగిల్ ఏ ఒకటి యాంగిల్ బి ఒకటి యాంగిల్ సి ఒకటి ఉంటుంది మరి ఇప్పుడు మనకు 2 2 యాంగిల్స్ వచ్చాయి వీటిలో ఏ యాంగిల్ తీసుకోవాలి అనేది మనకి క్లారిటీ కావాలి ఆ క్లారిటీ కావాలంటే మనకి సమ్ ఆఫ్ ద యాంగిల్స్ 180 డిగ్రీస్ కాన్సెప్ట్కి వెళ్ళాలి ఇప్పుడు మనం ఎలా వెళ్తున్నామో చూడండి ఒకసారి సో కాస్ ఆల్ఫా ప్లస్ గామా లేదు కాస్ ఆల్ఫా ప్లస్ బీటా కనుక్కోండి నష్టమేముంది
ఆల్ఫా ప్లస్ గామా కనుక్కోవచ్చు, లేదా కాస్ ఆల్ఫా ప్లస్ బీటా కనుక్కోవచ్చు. నో ప్రాబ్లం, ఏదైనా కనుక్కోవచ్చు. సార్ ఇక్కడ ఆల్ఫా ప్లస్ గామా కనుక్కున్నారు. కాస్ ఆల్ఫా ప్లస్ గామా కనుక్కుంటే దట్ ఈస్ కాంపౌండ్ యాంగిల్ ప్రకారం మనకి కాస్ ఆల్ఫా కాస్ గామా మైనస్ సైన్ ఆల్ఫా సైన్ గామా. ఆల్రెడీ కాస్ ఆల్ఫా కాస్ గామా వాల్యూస్ మనకు తెలుసు, 4/√17 13/√170. మరి అప్పుడు సైన్ ఆల్ఫా సైన్ గామాలు ఎలా వస్తాయి? కాస్ ఆల్ఫా, ఇఫ్ యు నో కాస్ ఆల్ఫా దెన్ హౌ కెన్ యూ ఫైండ్ సైన్ ఆల్ఫా? పైథాగరస్ థియరం. పైథాగరస్ వాడుకోవచ్చు. ఆర్ సైన్ స్క్వేర్, సైన్ ఆల్ఫా ఈక్వల్ రూట్ ఆఫ్ 1 మైనస్ కాస్ స్క్వేర్ ఆల్ఫా. ఇన్వర్స్ సైన్ ఆల్ఫా ఈక్వల్ టు రూట్ ఆఫ్ 1 మైనస్ కాస్ స్క్వేర్ ఆల్ఫా. కాస్ స్క్వేర్ థీటా ప్లస్ సైన్ స్క్వేర్ థీటా 1 కదరా. కాస్ స్క్వేర్ థీటా ప్లస్ సైన్ స్క్వేర్ థీటా 1 కాబట్టి దెన్ సైన్ స్క్వేర్ థీటా అంటే 1 మైనస్ కాస్ స్క్వేర్ థీటా అవుతుంది. దెన్ సైన్ థీటా ఈక్వల్ టు రూట్ ఆఫ్ 1 మైనస్ కాస్ స్క్వేర్ థీటా. అంటే అప్పుడు 1 మైనస్ కాస్ స్క్వేర్ ఆల్ఫా అంటే 16/17 అవుతుంది రా. 1 మైనస్ 16/17 అంటే 1/17 అండర్ రూట్, దట్ ఇస్ 1/√17. సైన్ గామా అంటే రూట్ ఆఫ్ 1 మైనస్ కాస్ స్క్వేర్ గామా, ఇది కూడా అంతే రూట్ ఆఫ్ 1/√17. సో ఇక్కడ డెనామినేటర్స్ సేమ్ ఉన్నాయి, రూట్ 17 రూట్ 170. సో ఎల్సిఎమ్ రూట్ 17 ఇంటూ రూట్ 170 అండ్ న్యూమినేటర్ వాల్యూ వచ్చేటప్పటికి 52 - 1 = 51 అవుతుంది. 51/, ఇక్కడ మీకు అగైన్ రూట్ 170 కెన్ బి రిటర్న్ యాజ్ 17 × 10 రాసుకోవచ్చురా. అప్పుడు రూట్ 17 రూట్ 17 17 అవుతుంది, ఆ రూట్ 10 అలాగే ఉంటుంది. చూడండి మళ్ళీ ఒకసారి, 170 కెన్ బి రిటర్న్ యాజ్ 17 × 10 లోపల. అంటే అప్పుడు మళ్ళీ అది రూట్ ఏబి లాగా ఉంది కాబట్టి రూట్ ఏ ఇంటూ రూట్ బి రాసుకోవచ్చు. దట్ ఈస్ రూట్ 17 × √10. ఆ రూట్ 17 రూట్ 17 17 అయిపోతుంది. అలాగే రిమైనింగ్ రూట్ 10 అలాగే ఉంది. సో అగైన్ 17 3 క్యాన్సిల్ అవుతుంది. సో దట్ ఈస్ 3/√10 వచ్చేస్తుంది మనకి. అంటే ఇప్పుడు మనకి కాస్ ఆల్ఫా ప్లస్ గామా వాల్యూ 3/√10. దిస్ ఈజ్ నథింగ్ బట్ కాస్ బీటా వాల్యూ. ఇది మనకి దిస్ ఈజ్ నథింగ్ బట్ కాస్ బీటా. అంటే కాస్ ఆల్ఫా ప్లస్ గామా ఇస్ ఈక్వల్ టు, అంటే ఆల్ఫా ప్లస్ గామా ఇస్ ఈక్వల్ టు బీటా వచ్చేసింది మనకి. బట్ సమ్ ఆఫ్ ద యాంగిల్స్ మనకి 180 అని తెలుసు కాబట్టి, సిన్స్ ద సమ్ ఆఫ్ ద యాంగిల్స్ ఇన్ ఎ ట్రయాంగిల్ ఇస్ పై, ద యాంగిల్స్ ఆఫ్ ద ట్రయాంగిల్ ఆర్ ఆల్ఫా గామా అండ్ పై మైనస్ బీటా అవుతుంది. ఎలా అవుతుంది ఇక్కడ అంటే సింపుల్, ఆల్ఫా ప్లస్ బీటా ప్లస్ గామా ఇస్ ఈక్వల్ టు మనం పై అని రాసుకుంటాం. ఆల్ఫా ప్లస్ బీటా ప్లస్ గామా ఈక్వల్ టు పై అని రాసుకుంటే అప్పుడు 2 ఆల్ఫా ప్లస్ గామా బీటా అవుతుంది కాబట్టి ఇప్పుడు 2 బీటా ఇస్ ఈక్వల్ టు పై వస్తుంది. అంటే బీటా ఇస్ ఈక్వల్ π/2 అవ్వాలిగా, అలా కుదరదు మనకి. సమ్ ఆఫ్ ద యాంగిల్స్ 180 అవ్వాలంటే ఇప్పుడు ఆల్ఫా ప్లస్ గామా ఇస్ ఈక్వల్ టు బీటా రాసామనుకోండి, అలా రాస్తే అప్పుడు సమ్ ఆఫ్ ద యాంగిల్స్ ఆల్ఫా ప్లస్ గామా ప్లస్ బీటా వాల్యూ ఎంత వస్తుంది అనేది మనకు తెలియదు. అందుకనే ఇప్పుడు సో ఆల్ఫా ప్లస్ గామా ఇస్ ఈక్వల్ π - β అని రాసుకున్నట్లయితే మనం, సో దేర్ఫోర్ అప్పుడు మీకు ఆ మైనస్ బీటా లెఫ్ట్ సైడ్ తీసుకెళ్తే ఆల్ఫా ప్లస్ బీటా ప్లస్ గామా ఇస్ ఈక్వల్ టు పై అవుతుందిరా. సో ఇక్కడ కొంచెం చాలామందికి కన్ఫ్యూజింగ్గా ఉంటుందిరా. మెయిన్ అబ్జర్వ్ చేయాల్సింది ఏంటంటే ఆల్ఫా కాస్ ఆఫ్ ఆల్ఫా ప్లస్ గామా ఇస్ ఈక్వల్ టు కాస్ బీటా వచ్చేసింది ఆన్సర్ మనకి. బట్ సమ్ ఆఫ్ ద యాంగిల్స్ ఎప్పుడు కూడా 180 అవ్వాలి అంటే, ఇప్పుడు ఆల్ఫా ప్లస్ గామా ఇస్ ఈక్వల్ టు బీటా రాసుకున్నాం అనుకోండి, అప్పుడు సమ్ ఆఫ్ ద యాంగిల్స్ 180 కాదు. అందుకని ఏం చేస్తామంటే అప్పుడు ఆల్ఫా ప్లస్ గామా వాల్యూ π - β రాసుకుంటాం. అలా రాసుకుంటే ఇక్కడ ఈ బీటా ప్లేస్లో π - β అని రాస్తే ఈ మైనస్ బీటా లెఫ్ట్ సైడ్కి వెళ్తే అప్పుడు ఆల్ఫా ప్లస్ బీటా ప్లస్ గామా ఇస్ ఈక్వల్ టు పై అవుతుంది కాబట్టి, సో అప్పుడు ద యాంగిల్స్ ఆర్ కాస్ ఇన్వర్స్ 4/√17, కాస్ ఇన్వర్స్ 13/√170 అండ్ π - కాస్ ఇన్వర్స్ 3/√10 రాసుకోవచ్చు. సో ఇది మనకి యాంగిల్స్ ఆఫ్ ఏ ట్రయాంగిల్. కొంచెం కన్ఫ్యూజింగ్గా ఉంటుంది, అందరూ కూడా మళ్ళీ 1-2 సార్లు ప్రాబ్లమ్ని మళ్ళీ జాగ్రత్తగా రాసుకున్న ప్రాబ్లమ్ని జాగ్రత్తగా అబ్జర్వ్ చేయండి. ఇక్కడే ఇప్పుడు యాజ్ యూజువల్
మీరు కాస్ ఆల్ఫా ప్లస్ బీటా కనుక్కోవటానికి ట్రై చేయండి. కాస్ ఆల్ఫా ప్లస్ బీటా కనుక్కుంటే కాస్ ఆల్ఫా కాస్ బీటా ప్లస్ సైన్ ఆల్ఫా మైనస్ సైన్ ఆల్ఫా సైన్ బీటా రాసుకున్నట్లయితే అప్పుడు అది కాస్ ఇన్వర్స్ 12 మైనస్ కాస్ ఇన్వర్స్ 13/√170 వస్తుంది. అప్పుడు ఈ వాల్యూ అయినా మీరు పై మైనస్ కాస్ ఇన్వర్స్ రాసుకోవాల్సి వస్తుంది. అప్పుడు ఏదో ఒక యాంగిల్ పై మైనస్ కాస్ ఇన్వర్స్ అని రాసుకోవాలరా, రిమైనింగ్ యాంగిల్స్ యాజ్ ఇట్ ఈస్ గా రాసుకుంటున్నాం. అది ఈ మూడిట్లో ఏ ఒక్క యాంగిల్ అయినా ఒకటి పై మైనస్ కాస్ ఇన్వర్స్ రాసి మిగతావి యాజ్ ఇట్ ఈస్ గా రాసుకుంటే సరిపోతుంది. సో అలా మనకి యాంగిల్స్ ఆఫ్ ఏ ట్రయాంగిల్ ఫైండ్ అవుట్ చేసుకోవచ్చురా. నెక్స్ట్ అదే విధంగా ప్రాబ్లం నంబర్ 2 ఏమి ఇచ్చారో చూడండి. Show that the lines form a right-angled isosceles triangle and prove cheyamantunnaru. Right-angled isosceles triangle ante emani prove chesthe saripothundra? One angle right angle remaining two angles are equal. Very good. So one angle right angle ani prove chesi remaining angles manaki rendu equal angles vastunayani prove cheyali. Ikkada clear ga manam observe chesthe ఈ ఫస్ట్ లైన్ థర్డ్ లైన్ అబ్జర్వ్ చేయండి. స్లోప్ ఆఫ్ ఫస్ట్ లైన్ 1/7, స్లోప్ ఆఫ్ సెకండ్ లైన్ -7, 1/7 ఇంటూ -7 -1 అవుతుంది. అంటే ఫస్ట్ లైన్ థర్డ్ లైన్ క్లియర్గా పర్పెండిక్యులర్గా ఉన్నాయి. సో కాబట్టి ముందు రైట్ యాంగిల్ ట్రయాంగిల్ ఇది. ఐసోసెల్స్ రావాలి అంటే ఫస్ట్కి సెకండ్కి ముందు ఒక యాంగిల్ ఫైండ్ అవుట్ చేయండి, దాన్ని బట్టి మిగతా యాంగిల్ డిసైడ్ చేయొచ్చు మనం. Let x minus 7y minus 22 equal to 0, let it be equation 1. 3x plus 4y plus 9 equal to 0, equation 2. And 7x plus y minus 54 equal to 0, that is equation 3. So let alpha, same, put on a chase in the procedure. Alpha is an angle between the lines 1 and 2. Then cos theta formula, that is a1 a2 plus b1 b2 by root of a square plus b a1 square plus b1 square into root of a2 square plus b2 square. This is 3 minus 28 and minus 25 by root 50 into root 25. Again root 50 can be written as root of ante 5 root 2 raichu, idi kuda 5 avutundi ante minus 25 by 25 root 2 vastundra. This is 3 minus 28 and we raaskonde kavalante pakkame notes lo minus 25 divided by idi 5 root 2 into 5 raayandi appudu 25 25 cancel chesukondi. So finally we get minus 1/√2 ante appudu cos alpha equal to minus 1/√2, then what is the value of alpha? Cos inverse of minus 1/√2. Okay, then what is this is the standard angle for cos alpha? 135. So 135 degrees value. So 40 plus 1/√2 ante 45 degrees, minus 1/√2 ante second quadrant angle avutundi, obtuse angle, that is 135. So ante one angle 135 avutundi. So other angle π - 3π/4. So angle between 1 and 3 are 3π/4 and π - π/4. π - 3π/4 ante that is π/4. 45 degrees. Yes, two angles. One is 135 and one is 45. లేదా ఇక్కడ మీరు ఫస్ట్ మాడ్యులస్ వేసి కనుక్కోండిరా, ప్లస్ 1/√2 వస్తుంది. అంటే వన్ యాంగిల్ π/4, సో అదర్ యాంగిల్ 3π/4. సో ద యాంగిల్ బిట్వీన్ ద లైన్స్ ఆర్ π/4 3π/4 రాయొచ్చు, నో ప్రాబ్లం. ప్రీవియస్ ప్రాబ్లంలో లాగానే ఇక్కడ మాడ్యులస్ వేసుకుని అందరు నోట్బుక్లో కరెక్షన్ చేసుకున్నాం అందరు ఒకసారి. ఇక్కడ మాడ్యులస్ వేసుకొని ఇక్కడ కూడా మాడ్యులస్ వేసుకొని ఇది +1/√2 రాసుకోండి. +1/√2 రాసుకున్న తర్వాత ఇక్కడ యాంగిల్ 3π/4 తీసేసి π/4 రాయండి. అంటే మీరు కొంతమంది ఇక్కడ మాడ్యులస్ వేయలేదు సార్, ఇంతకుముందు ప్రాబ్లంలో మాడ్యులస్ వేశారు కదా అని డౌట్స్ వస్తుంటాయి కొంతమందికి, అందుకని ఆ డౌట్లు రాకుండా చెప్తున్నాను. మాడ్యులస్ వేసేసుకోండి, మాడ్యులస్ వేసేసి +1/√2 అప్పుడు తీట ఆల్ఫా ఈక్వల్ π/4 రాయండి, 3 తీసేసేయండి. దేర్ఫోర్ యాంగిల్ బిట్వీన్ 1 and 2 ఆర్ π/4, 3π/4 అలా రాసుకోండి. లేదా 45 degrees, 135 ఎట్లా రాసినా పర్వాలేదు. π/4, 3π/4 ఆర్
45 degrees comma 135 degrees ala raise this cheyandi next beta b the angle between the lines 1 and 3 anna 1 and 3 so then cos theta again formula a1 a2 plus b1 b2 by root of a1 square plus b1 square into root of a2 square plus b2 square this is 7 minus 7 and 0 by root 50 into root 50 that is 0 so cos beta is equal to 0 means beta is equal to pi by 2 మరి ఇప్పుడు దీన్ని బట్టి మనం ఒక యాంగిల్ 90 డిగ్రీస్ రైట్ యాంగిల్ అయిందంటే అప్పుడు డెఫినెట్ గా రిమైనింగ్ టూ యాంగిల్స్ ఎక్యూట్ యాంగిల్స్ ఏ కావాలి వన్ యాంగిల్ ఆఫ్ ఏ ట్రయాంగిల్ రైట్ యాంగిల్ అయితే కంపల్సరీగా రిమైనింగ్ టూ యాంగిల్స్ ఎక్యూట్ యాంగిల్స్ ఏ కావాలి మనకి సిన్స్ వన్ యాంగిల్ ఆఫ్ ఏ ట్రయాంగిల్ ఇస్ పై బై 2 ద అదర్ టూ యాంగిల్స్ ఆర్ ఎక్యూట్ అండ్ హెన్స్ దే ఆర్ పై బై 4 పై బై 4 ఎందుకంటే ఒక యాంగిల్ పై బై 4 వచ్చింది కాబట్టి ఒకటి పై బై 4 90 వచ్చింది 90 ప్లస్ 45 135 రిమైనింగ్ యాంగిల్ 5 బై 4 ఇక మనం క్యాలిక్యులేట్ చేయాల్సిన అవసరం కూడా లేదు డైరెక్ట్ గా చెప్పేసుకోవచ్చు మనం దేర్ఫర్ గివెన్ లైన్స్ ఫామ్ ఏ రైట్ యాంగిల్డ్ ఐసోస్లస్ ట్రయాంగిల్ రైట్ యాంగిల్ వచ్చింది అలాగే రెండు యాంగిల్స్ ఈక్వల్ కాబట్టి ఐసోస్లస్ దేర్ఫర్ గివెన్ లైన్స్ ఫామ్ ఏ రైట్ యాంగిల్డ్ ఐసోస్లస్ ట్రయాంగిల్ దట్స్ ఆల్ నెక్స్ట్ ఫోర్త్ ప్రాబ్లం రా వెరీ వెరీ ఇంపార్టెంట్ మోడల్ అంటే థర్డ్ ప్రాబ్లం వచ్చేటప్పటికి ఏం ప్రూవ్ చేయమన్నారు అంటే త్రీ లైన్స్ ఇచ్చారా ఐసోస్లస్ ట్రయాంగిల్ అని ప్రూవ్ చేయమన్నారు త్రీ లైన్స్ ఇచ్చేసి సేమ్ ఇదే ప్రొసీజర్లో యాంగిల్ బిట్వీన్ 1 and 2, 1 and 3, 2 and 3 ఫైండ్ అవుట్ చేయండి టూ యాంగిల్స్ ఈక్వల్గా వస్తాయి దేర్ ఫోర్ గివెన్ లైన్స్ ఫామ్ అండ్ ఐసోస్లస్ ట్రయాంగిల్ అని కంక్లూజన్ రాస్తే సరిపోతుంది అంటే ప్రాబ్లం నెంబర్ త్రీ యాజ్ ఇట్ ఈస్గా ప్రాబ్లం నెంబర్ 1 and 2 మోడల్స్ యాంగిల్ బిట్వీన్ ద లైన్స్ కనుక్కోవటం అది మీరు అవసరం ఉంటే ప్రాక్టీస్ చేసుకోండి ప్రాక్టీస్ చేస్తే మనకు బాగుంటుంది అనుకుంటే ప్రాక్టీస్ చేసుకోండి నో ప్రాబ్లం నెక్స్ట్ ప్రాబ్లం నెంబర్ 4 లాస్ట్ ప్రాబ్లం అబ్జర్వ్ చేయండి అందరూ కూడా ఈచ్ సైడ్ ఆఫ్ ఏ స్క్వేర్ ఆఫ్ లెంత్ 4 యూనిట్స్ ద సెంటర్ ఆఫ్ ద స్క్వేర్ ఈజ్ 3, 7 and one of the diagonals is parallel to y is equal to x find the coordinates of its vertices so ivanni kuda malli manam a previous x1 plus r cos theta y1 plus r sin theta concept use cheskon chestam ra manam of course ala use cheyakunda kuda direct ga manaki problem chesechu endukante డయాగనల్ ప్యారలల్ టు వై ఈక్వల్ టు ఎక్స్ అన్నాడు అంటే వాట్ ఈస్ ద స్లోప్ ఆఫ్ ద డయాగనల్ చెప్పండి ఒకసారి మైనస్ 1 సార్ స్లోప్ స్లోప్ ఆఫ్ ద డయాగనల్ వై ఈక్వల్ టు mx 1 స్లోప్ 1 అంటే దిస్ లైన్ మేక్స్ ఎన్ యాంగిల్ 45 డిగ్రీస్ విత్ పాజిటివ్ డైరెక్షన్ ఆఫ్ x యాక్సిస్ అంటే డయాగనల్ ముందు డయాగ్రామ్ చూపిస్తున్నాను జాగ్రత్తగా అబ్జర్వ్ చేయండి రా ఇక్కడ అంటే ఈ డయాగనల్ ప్యారలల్ టు వై ఈక్వల్ టు ఎక్స్ ఉంది మరి ఇప్పుడు అంటే ఈ డయాగనల్ పాజిటివ్ ఎక్స్ యాక్సిస్తో 45 డిగ్రీస్ చేస్తుంది రా అంటే దీన్ని బట్టి మనం ఏమి అబ్జర్వ్ చేయొచ్చు చెప్పండి ఆ లైన్స్ అంటే వర్టిసీస్ అన్నీ కూడా ఎక్కడ ఉంటాయి అప్పుడు అంటే వర్టికల్ లైన్స్ మీద అలాగే హారిజాంటల్ లైన్స్ మీద ఉంటాయి వర్టిసీస్ అంటే ఎప్పుడైతే డయాగనల్ ప్యారలల్ టు వై ఈక్వల్ టు ఎక్స్ లేదా ఎక్స్ ప్లస్ వై ఈక్వల్ టు జీరో అని ఎప్పుడైతే మాట్లాడారో సో ఆటోమేటిక్గా సైడ్స్ ప్యారలల్ టు కోఆర్డినేట్ యాక్సెస్గా కన్వర్ట్ అయిపోతాయిరా ఎప్పుడు కూడా మైండ్లో పెట్టుకోండి డయాగనల్ స్లోప్ 1 అయితే డయాగనల్ స్లోప్ రెక్టాంగిల్ కావచ్చు రెక్టాంగిల్ అంటే క్లియర్ రెక్టాంగిల్ కూడా అలాగే డయాగనల్ ఎందుకంటే రెక్టాంగిల్లో కూడా మనకి సైడ్స్ రెండు మ్యూచువల్లీ పర్పెండిక్యులర్గానే ఉంటాయి కాబట్టి కాన్సిక్యూటివ్ సైడ్స్ సో డయాగనల్స్ విషయంలోకి వచ్చేప్పుడు రెక్టాంగిల్ విషయంలోకి వచ్చేప్పుడు మనం కాన్ఫిడెంట్గా చెప్పలేం కానీ బట్ స్క్వేర్ విషయంలో ఏంటంటే డయాగనల్ ప్యారలల్ టు వై ఈక్వల్ టు ఎక్స్ అంటే దేర్ ఫోర్ ఆటోమేటిక్గా సైడ్స్ ఆర్ ప్యారలల్ టు ద కోఆర్డినేట్ యాక్సెస్ ఈ పాయింట్ ఎప్పుడు మైండ్లో ఉంచుకోండి ఇప్పుడు ఆ కాన్సెప్ట్ని బేస్ చేసుకొని మనం ఈ ప్రాబ్లమ్ని చాలా సింపుల్గా వేసేస్తున్నాం ఆన్సర్స్ ఎలా వేస్తున్నామో చూద్దాం ఒకసారి నెక్స్ట్ ఎంబి ద స్లోప్ ఆఫ్ ద సైడ్ ఆఫ్ ఏ స్క్వేర్ అనుకుంటే అప్పుడు స్లోప్ ఆఫ్ ద గివెన్ డయాగనల్ ఈజ్ 1
So angle between a side and a diagonal of it is 45 degrees. అంటే అప్పుడు టాన్ 45 ఇదంతా అక్కర్లేదురా మనకు అసలు ఏదో సరదాగా వేసారులే కానీ వీళ్ళు బట్ అక్కర్లేదు దీనికి నెక్స్ట్ డయాగ్రామ్ చూపిస్తాను దాన్ని బట్టి చేద్దాం రైట్ టాన్ 45 డిగ్రీస్ ఇస్ ఈక్వల్ టు ఎం మైనస్ మాడ్యులస్ ఆఫ్ ఎం వన్ మైనస్ ఎం టూ బై వన్ ప్లస్ ఎం వన్ ఎం టూ కాన్సెప్ట్ వేసుకుందాము అంటే అప్పుడు వన్ ప్లస్ ఎం మాడ్యులస్ ఆఫ్ వన్ ప్లస్ ఎం లేదా స్క్వేరింగ్ ఆన్ బోత్ సైడ్ చేయండి లేదా మాడ్యులస్ ఆఫ్ వన్ ప్లస్ ఎం ఈక్వల్ టు మాడ్యులస్ ఆఫ్ ఎం మైనస్ వన్ ప్లస్ ఆర్ మైనస్ ఈక్వల్ చేసుకుంటే ఎం వాల్యూస్ వస్తాయి లేదా స్క్వేరింగ్ ఆన్ బోత్ సైడ్స్ ఇక్కడ చేసుకోండి వన్ ప్లస్ ఎం హోల్ స్క్వేర్ ఈక్వల్ టు ఎం మైనస్ వన్ హోల్ స్క్వేర్ దట్ ఈస్ వన్ ప్లస్ ఎం స్క్వేర్ ప్లస్ టూ ఎం ఈజ్ ఈక్వల్ టు ఎం స్క్వేర్ ప్లస్ వన్ మైనస్ టూ ఎం ఎం స్క్వేర్ ప్లస్ వన్ గెట్స్ క్యాన్సిల్డ్ ఎం ఈజ్ ఈక్వల్ టు జీరో సో ఎం వాల్యూ జీరో వచ్చింది అంటే మరి ఇక్కడ ఒక లైన్ స్లోపే వచ్చింది అంటే ఎం ఈజ్ ఈక్వల్ టు జీరో మీన్స్ so one side is parallel to x axis ani so automatically manaki m value other value of m raledu ante meaning other side parallel to y axis ani ledhu maamuluga cheppochu manam one side parallel to x axis undi square lo mara dani consecutive side parallel to which axis ani adigithe y axis ante agim ani cheppochu meeru because angle between the sides in a square is always 90 degrees kabatti అంటే వన్ సైడ్ ప్యారలల్ టు ఎక్స్ యాక్సిస్ కాబట్టి అదర్ సైడ్ ప్యారలల్ టు వై యాక్సిస్ అవుతుంది దేర్ఫోర్ టూ సైడ్స్ ఆఫ్ ద స్క్వేర్ ఆర్ హారిజాంటల్ లైన్స్ అండ్ హెన్స్ అదర్ టూ సైడ్స్ ఆర్ వర్టికల్ లైన్స్ ఇలా ఉంటుంది రా డయాగ్రామ్ స్క్వేర్ అది స్క్వేర్ గా ట్రీట్ చేసుకోండి ఇప్పుడు దీంట్లో మనకి చూడండి ఒకసారి వాళ్ళు సెంటర్ ఆఫ్ ద స్క్వేర్ ఇచ్చారు రా సెంటర్ ఆఫ్ ద స్క్వేర్ వచ్చేటప్పటికి సో 3,7 ఇచ్చారు అంటే ఇది పాయింట్ 3,7 ఇక 3,7 ఇక్కడ రాశారు ఇది 3,7 అలాగే సైడ్ లెంత్ వచ్చేటప్పటికి 4 యూనిట్స్ అన్నారు అంటే ఇక్కడ ఈ పై నుంచి కింద వరకు ఈ డిస్టెన్స్ మొత్తం 4 యూనిట్స్ అయితే అప్పుడు సెంటర్ నుంచి ఒక్కొక్క సైడ్ లెంత్ ఎంత డిస్టెన్స్లో ఉంటుంది అంటే ఓన్లీ 2 యూనిట్స్ డిస్టెన్స్లో ఉంటుంది ఎందుకంటే టోటల్ సైడ్ లెంత్ 4 యూనిట్స్ అయితే సెంటర్ నుంచి ఒక్కొక్క సైడ్ 2 యూనిట్స్ డిస్టెన్స్ లో ఉంటుంది ఇక 2 యూనిట్స్ కూడా క్లియర్ గా రాశారు మరి ఇప్పుడు జాగ్రత్తగా అబ్జర్వ్ చేయండి సో ఈ పాయింట్ 3,7 సెంటర్ ఆఫ్ ద స్క్వేర్ ఇప్పుడు నేను 3 యూనిట్స్ కిందకు మూవ్ అవుతున్నా అంటే ఎగ్జాక్ట్ గా వర్టికల్ లైన్ మీద 2 యూనిట్స్ నేను డౌన్ వర్డ్ డైరెక్షన్ లో ట్రావెల్ చేశాను అంటే అప్పుడు మీకు వై కోఆర్డినేట్ డిక్రీజ్ అవుతుంది అంటే కిందకు వస్తున్నాం కాబట్టి వై కోఆర్డినేట్ డిక్రీజ్ అవుతుంది ఎంత డిక్రీజ్ అవుతుంది అంటే 2 యూనిట్స్ డిక్రీజ్ అవుతుంది అంటే సెంటర్ 3,7 వై కోఆర్డినేట్ 2 యూనిట్స్ డిక్రీజ్ చేస్తే అప్పుడు వై కోఆర్డినేట్ 3 పాయింట్ ఆన్ ద సైడ్ ఏమవుతుంది అంటే 3,5 అవుతుంది ఇంక ఇప్పుడు చూడండి మరి ఇప్పుడు ఈ 3,5 నుంచి ఈ వర్టిసిస్ ఎంతెంత డిస్టెన్స్ లో ఉంటాయి చెప్పండి ఏబిలు ఎంత డిస్టెన్స్ టూ టూ డిస్టెన్స్ రా అంతే కదా టోటల్ లెంత్ 4 కదా సైడ్ లెంత్ 4 వాడిచ్చింది అంటే ఇది కరెక్ట్ గా మిడ్ పాయింట్ దగ్గర మీట్ అవుతుంది 3,5 అంటే లెఫ్ట్ సైడ్ 2 యూనిట్స్ మూవ్ అయితేనేమో ఏ కోఆర్డినేట్ వస్తుంది రైట్ సైడ్ 2 యూనిట్స్ మూవ్ అయినట్లయితే బి కోఆర్డినేట్ వస్తుంది మనకి బి వర్టెక్స్ వస్తుంది అంటే ఇప్పుడు 3,5 లో ఇక్కడ ఎలా మూవ్ అవుతున్నాము హారిజాంటల్ గా మూవ్ అవుతున్నాము హారిజాంటల్ గా మూవ్ అవుతున్నాము అంటే ఏ కోఆర్డినేట్ చేంజ్ అవుతుంది x కోఆర్డినేట్ చేంజ్ అవుతుంది అంటే ఇప్పుడు 3,5 నుంచి 2 యూనిట్స్ బ్యాక్వర్డ్ డైరెక్షన్ లో మూవ్ అయితే అప్పుడు x కోఆర్డినేట్స్ కోఆర్డినేట్ 2 యూనిట్స్ డిక్రీజ్ అవుతుంది అంటే అప్పుడు 3-2 1 అయిపోతుంది సో ఏ వర్టెక్స్ 1,5 అలాగే ఫార్వర్డ్ డైరెక్షన్ లో అంటే రైట్ డైరెక్షన్ లో మూవ్ అయినట్లయితే x కోఆర్డినేట్ 2 యూనిట్స్ ఇంక్రీజ్ అవుతుంది సో దిస్ బికమ్స్ 5,5 అలాగే నెక్స్ట్ ఇంకా మిగతా సిడి యూనిట్స్ కూడా కనుక్కోవచ్చు రా ఈజీగా ఈ వర్టిసిస్ రెండు వచ్చేసాయి ఇప్పుడు 1,5 నుంచి హౌ మెనీ ఇప్పుడు ఎన్ని యూనిట్స్ డిస్టెన్స్ మనం వర్టికల్ గా మూవ్ అయితే డి వస్తుంది చెప్పండి 4 యూనిట్స్ మూవ్ అవ్వాలి ఎందుకంటే లెంత్ ఆఫ్ ద సైడ్ 4 ఇచ్చారు కాబట్టి వాళ్ళు 4 యూనిట్స్ మూవ్ అవ్వాలి అంటే వై కోఆర్డినేట్ పాజిటివ్ డైరెక్షన్ లో 4 యూనిట్స్ మూవ్ అవ్వాలి అంటే
अपुर ये वन कामा फाइव लो अने वाई कोऑर्डिनेट वैल्यू फोर इंक्रीज होतुंद सो देयरफॉर डी कोऑर्डिनेट्स बिकम्स वन कामा नाइन अलागे इक्कड बी वर्टेक्स मनकि फाइव कामा फाइव वच्चिंदि इक्कड कूडा मनकि वाई एक्स की पैरल गा मन फोर यूनिट्स फारवर्ड डायरेक्शन अंटे पॉजिटिव डायरेक्शन लो मूव अवाली काबट्टि अगेन इप्पुडु ई पॉइंट लोने वाई कोऑर्डिनेट लो कूडा फोर यूनिट्स इंक्रीज चेस्ते वी गेट द वर्टेक्स सी पॉइंट सो इला मन का टेक्निकल गा मन प्रॉब्लम चेसाम इप्पुडु एं टेक्निक अप्लाई चेसामु अंटे సైడ్ అనేది వై ఈక్వల్ టు ఎక్స్ కి ప్యారల్ గా ఉంది కాబట్టి సారీ డయాగనల్ వై ఈక్వల్ టు ఎక్స్ కి ప్యారల్ గా ఉంది కాబట్టి దేర్ ఫోర్ సైడ్స్ ఆర్ ప్యారల్ టు ద కోఆర్డినేట్ యాక్సెస్ నో డౌట్ ఎట్ ఆల్ ఇక నెక్స్ట్ సెంటర్ ఆఫ్ ద స్క్వేర్ ఇచ్చారు కాబట్టి అలాగే లెంత్ ఆఫ్ ద సైడ్ కూడా ఇచ్చారు కాబట్టి ఇప్పుడు నేను టూ యూనిట్స్ బిలో మూవ్ అయినట్లయితే బిలో ద సెంటర్ మూవ్ అయితే వీ గెట్ ఎ పాయింట్ ఆన్ ద సైడ్ ఏబి అవుతుంది అంటే బిలో మూవ్ అవ్వాలి అంటే టూ యూనిట్స్ డిక్రీజ్ చేయాలి వై కోఆర్డినేట్లో సో త్రీ కామా సెవెన్లో టూ యూనిట్స్ డిక్రీజ్ చేస్తే దట్ బికమ్స్ త్రీ కామా ఫైవ్ ఇక త్రీ కామా ఫైవ్కి లెఫ్ట్ టూ యూనిట్స్ మూవ్ నెగిటివ్ డైరెక్షన్లో టూ యూనిట్స్ మూవ్ అయితే వర్టెక్స్ ఏ అలాగే త్రీ కామా ఫైవ్ నుంచి పాజిటివ్ డైరెక్షన్లో టూ యూనిట్స్ మూవ్ అయితే వర్టెక్స్ బి వస్తుంది అంటే ఇక్కడ మనం మూమెంట్ హారిజాంటల్గా ఉంటుంది కాబట్టి దెన్ ద ఎక్స్ కోఆర్డినేట్ విల్ బి ఇంక్రీజ్డ్ ఆర్ డిక్రీజ్డ్ నెగిటివ్ డైరెక్షన్లో మూవ్ అయితే డిక్రీజ్ అవుతుంది ఎక్స్ కోఆర్డినేట్ పాజిటివ్ డైరెక్షన్లో మూవ్ అయితే ఇంక్రీజ్ అవుతుంది అగైన్ ఏబీలు వచ్చిన తర్వాత సిడి పాయింట్స్ రావాలి అంటే అగైన్ పాయింట్ బి నుంచి మనం పాజిటివ్ వై యాక్సిస్ యొక్క పాజిటివ్ డైరెక్షన్లో ఫోర్ యూనిట్స్ మూవ్ అవుతున్నాం అంటే ఫైవ్ కామా నైన్ వస్తుంది అలాగే ఇక్కడ పాజిటివ్ డైరెక్షన్లో మూవ్ అవుతున్నాం అంటే ఇప్పుడు మీ డౌట్ రావచ్చు సార్ ఇక్కడ మీరు పాజిటివ్ డైరెక్షన్ ఎందుకు మూవ్ అయ్యారు ఏమి నెగిటివ్ డైరెక్షన్లో మూవ్ అవ్వచ్చు కదా అప్పుడు ఇలా నెగిటివ్ డైరెక్షన్లో ఇలా కిందకు వస్తే ఫైవ్ కామా వన్ అవుతుంది కదా ఒక వర్టెక్స్ ఇక్కడ మనం ఫోర్ యూనిట్స్ కిందకు వస్తే ఒక వర్టెక్స్ వన్ కామా వన్ అవుతుంది కదా అలా కూడా మూవ్ అవ్వచ్చు కదా సార్ అని చెప్పేసి మీరు అడగచ్చు అంటే మీరు గమనించాల్సింది ఏంటంటే సెంటర్ ఆఫ్ ద స్క్వేర్ త్రీ కామా టూ అనటం వలన అప్పుడు ఏం జరుగుతుందంటే కొన్ని వర్టిసీస్ ఏమో బిలో సెంటర్ ఉంటాయి కొన్ని వర్టిసీస్ అబవ్ సెంటర్ ఉండాలి అందుకని కంపల్సరీగా ఇక్కడ మనం ఫార్వర్డ్ అంటే అబౌ డైరెక్షనే మూవ్ అవ్వాల్సి వచ్చింది డౌట్ జనరల్గా వస్తుందిరా సార్ మీరు ఇలా మూవ్ అయ్యారు కదా ఇటు కూడా నేను ఇలా నేను ఫోర్ యూనిట్స్ ఇలా కిందకు వస్తాను అప్పుడు కూడా నాకు సరిపోతుంది సెట్ అవుతుంది కదా స్క్వేర్ వర్టిసీసే వస్తాయి కదా మన ఆన్సర్ అది లేదు ఉండదు కదా అని అంటే బికాస్ ఆఫ్ సెంటర్ త్రీ కామా సెవెన్ కాబట్టి అప్పుడు కంపల్సరీగా మనం ఫస్ట్ ఇక్కడ బిలో మూవ్ అయ్యాం ఫస్ట్ అది మైండ్లో పెట్టుకోండి లేదు ఇక్కడ స్టార్టింగే మీరు అబోవ్ మూవ్ అయ్యారనుకోండిదా అప్పుడు ఈ ఈ సైడ్ మీద వర్టెక్స్ వస్తుంది దట్ ఈస్ త్రీ కామా నైన్ వస్తుంది అప్పుడు ఇక్కడ నుంచి టూ వర్డ్స్ లెఫ్ట్ టూ యూనిట్స్ రైట్ టూ యూనిట్స్ మూవ్ అయితే అప్పుడు ఫస్ట్ డీసీ పాయింట్స్ వస్తాయి అప్పుడు ఖచ్చితంగా కిందకే మూవ్ అవ్వాలి రిమైనింగ్ వర్టిసీస్ రావాలంటే ఇక్కడ ఫస్ట్గా మనం బిలో మూవ్ అవటం కాబట్టి నెక్స్ట్ టూ వర్టిసీస్ రావాలంటే అబోవ్ మూవ్ అవ్వాలి సో అది ఆ కండిషన్ ఎందుకు మనం అలా ఇక్కడ అబోవ్కే మూవ్ అయ్యాము అంటే సెంటర్ బిలో సెంటర్ కోఆర్డినేట్స్ వచ్చినాయి ఇక నెక్స్ట్ అబోవ్ సెంటర్ కోఆర్డినేట్స్ రావాలి అంటే పైకే మూవ్ అవ్వాలి మనం ఎందుకంటే సెంటర్ ఆఫ్ స్క్వేర్ అనేది ఎప్పుడు కూడా ఇన్సైడ్ ద స్క్వేరే ఉంటుంది కాబట్టి రైట్ సో దేర్ఫోర్ ద వర్టిసిస్ ఆఫ్ ఏ స్క్వేర్ ఆర్ వన్ కామా ఫైవ్ ఫైవ్ కామా ఫైవ్ ఫైవ్ కామా నైన్ వన్ కామా నైన్ సో దీస్ ఆర్ ద వర్టిసిస్ నెక్స్ట్ చూడండి ఇదిగో ఇప్పుడు ఈరోజు మనం డిస్కస్ చేసుకున్నటువంటి ప్రాబ్లమ్ ఏరా ద బేస్ ఆఫ్ యాన్ ఈక్విలేటరల్ ట్రయాంగిల్ ఈజ్ ఎక్స్ ప్లస్ వై మైనస్ టూ ఈక్వల్ టు జీరో అండ్ ద ఆపోజిట్ వర్టెక్స్ ఈజ్ టూ కామా మైనస్ వన్ ఫైండ్ ద ఈక్వేషన్స్ ఆఫ్ ద రిమైనింగ్ సైడ్స్ మన థర్డ్ ఎక్సైజ్ కాన్సెప్ట్ దగ్గర చెప్పుకున్నది ఏంటంటే ఏరియా ఆఫ్ ట్రయాంగిల్ లేదా సర్కమ్ రేడియస్ లేదా లెంత్ ఆఫ్ ద సైడ్ లెంత్ ఆఫ్ ద ఆల్టిట్యూడ్ క్యాలిక్యులేట్ చేయడం ఫోర్ మోడల్స్ డిస్కస్ చేసుకున్నాం మరి ఇక్కడ క్వశ్చన్ వేరు అదే క్వశ్చన్ రిపీట్ అయింది బట్ దే ఆర్ ఆస్కింగ్ ద రిమైనింగ్ సైడ్స్ స్లోప్ ఆఫ్ ద బేస్ ఈక్వల్ స్లోప్ ఆఫ్ ద బేస్ ఎక్స్ ప్లస్ వై మైనస్ టూ ఈక్వల్ టు జీరో ఆఫ్ ద ట్రయాంగిల్ ఈజ్ మైనస్ వన్ అంటే ఈ లైన్ స్లోప్ మైనస్ వన్ మరి ఇప్పుడు ఈక్విలేటరల్ ట్రయాంగిల్ ఫామ్ చేస్తున్నాయి అంటే ఆటోమేటిక్గా రెండు లైన్స్ కూడా ఈ లైన్తో
60 degrees angle chestaru eppudu kuda because the 2 comma minus 1 does not lies on the given line so appudu 2 comma minus 1 opposite vertex ani clear ga valle ichcharu no problem so ichina line tho 60 degrees angle chesetundi 2 comma minus 1 nunchi pass avutu ichina line tho 60 degrees angle chesetundi nenu meer already homework chesaru problem adhe problem adhe model find the equations of lines passing through 2 comma 1 minus 1 and making an angle 60 degrees with the x plus y minus 2 equal to 0 athe ikkada 60 degrees ani mention cheyaledu aa problem ki ee problem ki difference ade so by observation manam grasp cheyali angle 60 degrees ani ela grasp chestam manam because the triangle is equilateral triangle equilateral triangle kaabatti all angles are equal तो अंत अब 60 डिग्रीस इधी 60 डिग्रीस इधर 60 डिग्री अभी मन ग्रास्प मिगता प्रोसीजर अंत निर्णय रिलेटिव एम बी द स्लोप ऑफ द साइड ऑफ द ट्रायंगल टैन 60 डिग्रीस इज इक्वल टू एम वन माइनस एम टू बाय वन प्लस एम वन एम टू क्रॉस मल्टीप्लाई स्क्वेरिंग सेम मे इंका स्क्वेरिंग ऑन बोथ साइड The 3 into m minus 1 whole square is equal to m plus 1 whole square. The m minus 1 whole square formula vayandi. That is m square minus 2m plus 1. Right side m plus 1 whole square. This is 3m square minus 6m plus 3 is equal to m square plus 2m plus 1. If we left side this vachesthe 3m square minus 8m plus 2 equal to 0. 2m square minus 8m plus 2 equal to 0. Then 2 cancel చేసుకుంటే m square minus 4m plus 2 equal to 0 లేదా ఇలాగే ఉంచి minus b plus r minus root of b square minus 4ac by 2a ఫార్ములా లేదా 2 కట్ చేసాక కూడా వేసుకోవచ్చు నో ప్రాబ్లం 2a అంటే అప్పుడు 4 వస్తుంది అప్పుడు 64 minus 16 అంటే దట్ ఇస్ 48 వస్తుంది by 4 48 అంటే 16 3 is 48 కాబట్టి 16 బయటికి వస్తే 4 అవుతుంది That is 8 plus r minus 4 root 3 divided by 4. Now, if 4 common this cancel j and d, 2 plus r minus root 3 was the m values. And the okay, m value 2 plus root 3, ink okay, m value 2 minus root 3. Point 2 comma minus 1 equations of lines. Y plus 1 equal to 2 plus r minus root 3 into x minus 2. ఒకసారి ప్లస్ ఒకసారి మైనస్ వాడుకుంటే రెండు లైన్స్ వచ్చేస్తాయి లేదా అలా రాసి వదిలేయచ్చు ఆబ్జెక్టివ్ లో అయితే ఒకళ్ళు సింప్లిఫై చేసి ఇస్తాడు అప్పుడు మనం సింప్లిఫై చేసుకుందాం ప్రాబ్లం ఏం లేదు మనకి సో ఇది ఒకటి ఇంపార్టెంట్ ప్రాబ్లం రా మనకి లాస్ట్ లో చెప్పి లాస్ట్ చెప్పుకున్నటువంటిది అంటే ఈక్విలేటరల్ ట్రయాంగిల్ అనే కాన్సెప్ట్ యూజ్ చేస్తాడు యాంగిల్ 60 డిగ్రీస్ అని మెన్షన్ చేయరు మనకి నెక్స్ట్ లాస్ట్ కాన్సెప్ట్ ఇన్ దిస్ ఎక్సర్సైజ్ అండ్ ఇన్ దిస్ చాప్టర్ ఆల్సో లాస్ట్ కాన్సెప్ట్ सो ఈ కాన్సెప్ట్ మనం ఇంతకుముందు డిస్కస్ చేయలేదు జస్ట్ మనకి 2 లైన్స్ పారలల్ అలాగే 2 లైన్స్ పర్పెండిక్యులర్ అయితేనే కండిషన్ డిస్కస్ చేశాం మనం అదే ఇఫ్ ద లైన్స్ a1x b1y c1 0 a2x b2y c2 0 రిప్రజెంట్స్ ద సేమ్ లైన్ దట్ ఇస్ ఐడెంటికల్ లైన్స్ రిప్రజెంట్ చేస్తే 10th క్లాస్ లో మీరు చదివారు సో ఇన్ కన్సిస్టెంట్ లైన్స్ అయితే consistent condition a1 by a2 equal to b1 by b2 equal to c1 by c2 adu eppudu ante infinitely many solutions unte ganaka appudu condition idi meer chadivaru already 10th class lo mari ikkada infinitely many solutions undatam ante meaning entante so two lines kuda overlap avutayi overlap means one line oka line meeda inkoka line overlap aipothundi that means two lines represents the same line ainatlayite Are two lines represents identical lines. Then a1 by a2 is equal to b1 by b2 equal to c1 by c2. If you have doubt, sir, are identical lines. And all of them, for example, one sir, and a line x plus y plus 1 equal to 0. Right? Any one le coefficients. But other line, and 2 to multiply, is an condi. 2x plus 2y plus 2 equal to 0. Other line, 3 to multiply, is the 3x plus 3y plus 3 is equal to 0 ఉంటుంది మరి ఇప్పుడు అవన్నీ కూడా ఏ లైన్ ఈక్వేషన్ లు x plus y plus 1 equal to 0 అనే లైన్ కి సంబంధించినటువంటివే
అంటే అప్పుడు ఎక్స్ ప్లస్ వై ప్లస్ వన్ ఈక్వల్ టు జీరో, టూ ఎక్స్ ప్లస్ టూ వై ప్లస్ టూ ఈక్వల్ టు జీరో, త్రీ ఎక్స్ ప్లస్ త్రీ వై ప్లస్ త్రీ ఈక్వల్ టు జీరో, ఈ మూడు కూడా ఐడెంటికల్ లైన్సే. కాబట్టి మీరు కావాలంటే రేషియో ఆఫ్ ద కోఎఫిషియెంట్స్ అబ్జర్వ్ చేయండి. ఫస్ట్ లైన్ లో అన్ని వన్ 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 ఉన్నాయి, రెండో లైన్ లో అన్ని టూ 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 ఉన్నాయి, రేషియో వన్ బై టూ, అలాగే బి వన్ బై బి టూ అంటే వన్ బై టూ, సి వన్ బై సి టూ అంటే కూడా వన్ బై టూ ఉన్నాయి. అంటే ఎప్పుడైతే టూ లైన్స్ మనకి ఐడెంటికల్ లైన్స్ రిప్రజెంట్ చేస్తాయో దెన్ ద కండిషన్ ఈజ్ రేషియో ఆఫ్ ద కోఎఫిషియెంట్స్ ఎప్పుడు ఈక్వల్ గా ఉంటుంది ఇంక్లూడింగ్ కాన్స్టెంట్స్. అదే ప్యారలల్ లైన్స్ అయితే ఏ వన్ బై ఏ టూ ఈజ్ ఈక్వల్ టు బి వన్ బై బి టూ ఉంటుంది ప్యారలల్ లైన్స్ అయితే. సో కాబట్టి అక్కడ అదే కోయిన్సిడెంట్ లైన్స్ అయితే సి వన్ ఈజ్ ఈక్వల్ టు సి వన్ బై సి టూ కూడా సాటిస్ఫై అవుతుంది. ప్యారల లైన్స్ అయితే ఏ వన్ బై ఏ టూ ఈజ్ ఈక్వల్ బి వన్ బై బి టూ విచ్ ఈజ్ నాట్ ఈక్వల్ టు సి వన్ బై సి టూ అవుతుంది ప్యారల లైన్స్ అయితే. అది రైట్. నెక్స్ట్ లాస్ట్ నోట్ పాయింట్, ఇఫ్ దెర్ ఎగ్జిస్ట్ త్రీ కాన్స్టెంట్స్ పిక్యూఆర్ నాట్ ఆల్ జీరో సచ్ దట్ పి వన్ ఇంటూ ఎల్ వన్ ప్లస్ క్యూ పి ఇంటూ ఎల్ వన్ ప్లస్ క్యూ ఇంటూ ఎల్ టూ ప్లస్ ఆర్ ఇంటూ ఎల్ త్రీ ఈజ్ ఈక్వల్ టు జీరో ఫర్ ఆల్ ఎక్స్ అండ్ వై, దెన్ ద త్రీ లైన్స్ ఎల్ వన్ ఈక్వల్ టు జీరో, ఎల్ టూ ఈక్వల్ టు జీరో, ఎల్ త్రీ ఈక్వల్ టు జీరో, ఇన్ విచ్ నో టూ ఆర్ ప్యారలల్ ఆర్ కంకరెంట్ లైన్స్. చూడండి ఇది కండిషన్ మనకి ఎక్కడ మనం వాడము, బట్ కొన్ని కొన్ని హై లెవెల్ థీరమ్స్ లో వాడుకుంటాం ఈ కాన్సెప్ట్ ని. అంటే త్రీ లైన్స్ యొక్క సమ్ ఆఫ్ త్రీ లైన్స్ కనుక జీరో అయినట్లయితే, అంటే ఎల్ వన్ పిక్యూఆర్లు నేను వన్ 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 ఇచ్చాను అనుకోండి, అప్పుడు ఎల్ వన్ ప్లస్ ఎల్ టూ ప్లస్ ఎల్ త్రీ కనుక జీరో అయినట్లయితే, దెన్ వీ సే దట్ ద త్రీ లైన్స్ ఆర్ కాల్డ్ కంకరెంట్ లైన్స్ అని పిలవచ్చు. బికాజ్ అప్పుడు పిక్యూఆర్ వాల్యూస్ వన్ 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 అని తీసుకుంటున్నాం, పిక్యూఆర్ వాల్యూస్ వన్ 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 అని తీసుకున్నప్పుడు అప్పుడు సమ్ ఆఫ్ ద లైన్స్ జీరో అయినట్లయితే, దేర్ ఫోర్ ద త్రీ లైన్స్ ఆర్ కాల్డ్ కంకరెంట్ లైన్స్. ఆబ్జెక్టివ్లో కూడా మనం వాడవచ్చు ఈ కండిషన్ కావాలంటే. సో నేను ఎక్కడ వాడతాననేది మళ్ళీ ఆబ్జెక్టివ్ చెప్పుకునేటప్పుడు ఒకసారి డిస్కస్ చేసుకుందాం మనం. సో ప్రజెంట్ ఏంటంటే లీనియర్ కాంబినేషన్ అంటాం దీన్ని, ఇలా రైట్ అండ్ లేదా సమ్ దేర్ ఎగ్జిస్ట్ సమ్ త్రీ కాన్స్టెంట్స్ పిక్యూఆర్ నాట్ ఆల్ జీరో. అంటే ఈ త్రీ టర్మ్స్ ఎట్ ఏ టైం జీరో కావు, అంటే ఇందులో కొన్ని జీరోలు కావచ్చు బట్ అన్నీ ఎట్ ఏ టైం జీరో కాదు. సమ్ మేబీ సమ్ ఆఫ్ ద వాల్యూస్ అంటే పిక్యూ జీరో అయ్యి ఆర్ నాట్ ఈక్వల్ టు జీరో కావచ్చు, లేదా ఆర్ జీరో అయ్యి పిక్యూ నాట్ ఈక్వల్ టు జీరో కావచ్చు, ఎలాగైనా ఉండొచ్చు బట్ నాట్ ఆల్ జీరో ఎట్ ది సేమ్ టైం. సో అప్పుడు పి వన్ ఎల్ వన్ ప్లస్ పిఎల్ వన్ ప్లస్ క్యూ ఎల్ టూ ప్లస్ ఆర్ ఎల్ త్రీ ఈజ్ ఈక్వల్ టు జీరో ఫర్ ఎయిర్ ఆల్ ఎక్స్ అండ్ వై, దెన్ ద త్రీ లైన్స్ ఆర్ కాల్డ్ కంకరెంట్ లైన్స్ అంటారు. రైట్. సో ఇదిలా మీకు స్ట్రైట్ లైన్స్ కంప్లీటెడ్,